จะ โลกาธิปติ สัมปติง กันอัญชลีอัน ทิวรัง อะยาจะถัง สันติทะสัตตา ปะราชักขะชาติกา เทเสตุธัมมัง อนุกัมปิมังปะชัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทโธ ธัมโม สังโฆ จะ ติ นานา โหนตัม ปิวัตติโต ติ วันนี้จะได้แสดงพระธรรมเทศนากัณฑ์ชูชก ซึ่งเป็นกัณฑ์ที่ 5 ของลำเทศน์มหาชาติ แล้วก็ก่อนอื่นอยากจะอ่านรายนามผู้ที่เป็นเจ้าภาพในกัณฑ์นี้ เพื่อเป็นการเสริมบารมีให้แก่ผู้มีจิตศรัทธาในกัณฑ์นี้ นั่นก็คือกัณฑ์ชูชก ถือว่าเป็น เรียกอะไร เป็นผู้สร้างบารมีกับพระพุทธเจ้าของเรา ซึ่งก็คือพระเวสสันดรนั่นแหละ เมื่อเช้าก็ได้พูดไปแล้วว่า บุญมหาชาติ ทำไมถึงเรียกมหาชาติ ก็ถือว่าเป็นบุญบารมีที่พระเวสสันดรหรือพุทธเจ้าของเราได้สร้างบารมีมา เรียกว่าเป็นขั้นอุกฤษฏ์ หรือขั้นปรมัตถบารมี เป็นการสร้างบารมี ทานบารมีเนี่ยมีอยู่สามขั้นตอนอย่างที่พวกเราเคยเรียนรู้กัน ก็คือมีบารมี อุปปารมี ปรมัตถปารมี นั่นก็หมายความว่าบารมีขั้นต่ำ การสร้างบุญขั้นต่ำๆ การสร้างบุญขั้นกลางๆ แต่สร้างบุญปรมัตถบารมีนั้นหมายความว่า เสียสละแบ่งปันสรรให้ ไม่เพียงแต่สิ่งของเท่านั้น แม้กระทั่งลูกเต้าก็สามารถบริจาคได้ เมียของตัวเองก็บริจาคได้ หรืออะไรก็แล้วแต่ เรียกว่าถือว่าพระองค์สร้างบารมีมาถึง จึงเสียสละทุกอย่าง ชีวิตของเราโปรดจำไว้นะโยมนะ ชีวิตกับความทุกข์มาด้วยกัน ซึ่งกัณฑ์สุดท้ายที่จะเทศน์ในวันพรุ่งนี้ก็คืออริยสัจ อริยสัจจะทำสี่ประการ นั่นก็คือมีทุกข์ คำว่าทุกข์ในที่นี้ก็คือชีวิตของเรานะ ชีวิตมันเป็นทุกข์ แต่เราจะพ้นทุกข์ได้ก็เพราะอาศัยชีวิตนี้แหละนะ ถ้าสมมติว่าเราไม่สร้างบารมีอย่างนี้ก็เรียกว่าบรรลุมรรคผลนิพพานไม่ได้ ถ้าเราไปยึดติดอยู่กับทุกสิ่งทุกอย่าง ไม่ยอมปล่อยวาง ความทุกข์มันก็ยิ่งเกิดขึ้นเรื่อยๆ เรื่อยๆ เรื่อยๆ พระพุทธเจ้าของเราเนี่ย ทรงบำเพ็ญบารมีตอนที่เป็นพระโพธิสัตว์นั้นน่ะ คือมีความหวังโพธิญาณ คือการบรรลุมรรคผลนิพพาน นั่นแหละ พระองค์ก็เลยต้องเสียสละทุกอย่าง โดยที่เรียกว่า แม้กระทั่งชีวิต หรือแม้กระทั่งลูกกะตา ถ้าเผื่อมีใครเข้ามาขอ พระองค์ท่านก็บริจาคให้ แต่ถ้ามีใครเข้ามาขอชีวิต พระองค์ท่านก็สามารถบริจาคได้ด้วย อันนี้เรียกว่าถือว่าเป็นขั้นบำเพ็ญปรมัตถบารมี ปรมัตถะแปลว่าสูงสุด เรียกว่าเป็นบรมของการบริจาค เรียกว่าไม่ยึดติดในเรื่องอะไรทั้งนั้น วันนี้ขออ่านรายนามเจ้าภาพกัณฑ์ชูชกนะโยมนะ นำโดยท่านพระครูภาวนาญาณวงศ์ วิ ผู้ช่วยเจ้าอาวาสวัดยานนาวา พระครูปลัดอภิชัย อภิชโย วัดสุวรรณ พระครูใบฎีกาจันทร์ไทย เขมจันทญาโณ คุณสุจัญญา ภาพักพานิชกุล คุณสุชาดา จิราธิวัฒน์ คุณวิไล ปิ่นชุมสดพลแสง คุณกมลศรี สัตยาธร และครอบครัว คุณกมลศรี สัตยาธร และครอบครัว พิมพ์ซ้ำกันอีกนะ คุณแก้วมรกต คุณแก้วบุญพันธ์ คุณแก้วมรกต คุณแก้วมรกต แก้วบุญพันธ์ แขวงสะหวันนะเขต สปป.ลาว ท่านสมจันทร์ คุณฉันทนา คำชนะ แขวงสะหวันนะเขต สปป.ลาว อันนี้เรียกว่าเป็นญาติพี่น้องของท่านพระครูภาวนาญาณวงศ์นะ เพราะท่านมีญาติพี่น้องอยู่ทางเมืองลาวเยอะแยะ สงสัยไปแจ้งข่าวให้ญาติโยมทางนู้นได้ร่วมทำบุญมา คุณจันทมณี เกิดสิริ และครอบครัว คุณวิรัต ตันชนะประดิษฐ์ คุณพิสมัยประเสริฐ คุณประสันรักษ์ คุณประสันรักษ์ คุณปรมาพร ประสันรักษ์ คุณกมลลักษณ์ ประสันรักษ์ คุณอนุรักษ์ ทองคำ เด็กหญิงสุนิดา ทองคำ พันเอกมโนรส สุทธิสำแดง คุณชวลิต จิตภักดี คุณพิมพ์ภักดิ์ แหลมสนาม แหลงสนาม โชคดี แล้วก็คุณสิริการ มโน คุณพันศักดิ์ สัตยเทวา ด็อกเตอร์กุลดิลก คุณปฏิชชา มีแสงนิล คุณมานะ ปัตตะ คุณสาริสา ปัตตะ คุณกัญจนะ อารามรักษ์ คุณนิรมาน พลโทหญิงสุบงกต หัด คุณสุบงกต หัตถาดล คุณสุธิสา วันวิโรจน์ และครอบครัว คุณอมร พรหมศรีจันทร์ คุณนิชา สารพุทธิเดชา คุณละลิพัฒน์ ศิริพหลรัตน์ คุณจักรพงษ์ ชินกระโทก บริษัทไฟน์โฟค จำกัด คุณชัญญา อรุณธนวิน ด็อกเตอร์ศรีนวล คำดี และครอบครัว คุณมยุรี นาวรัตโนภาส คุณเยาวมาน วัชรเรืองศรี กลุ่มพนักงานชั้น 1 อาคารมหาเจษฎาบดินทร์ ห้องพระบรมสารีริกธาตุ สมาคมส่งเสริมความเจริญของพระพุทธศาสนา คุณบุญเกียรติ โชคพัฒนา คุณบุญวิไล จรีชัยโยธิน คุณสิทธิโชค ธานวาทิก คุณนันทวัน เหล่าสินชัย คุณกิรณา เนื่องจำนง คุณสุภาพร อุดชิน คุณกฤษติน คำแดง คุณวารุณี ปิยะจินดา คุณสุภกร ประทีปเสน คุณสัญชัย จงวิสาร คุณบวร รุ่งเรืองนวรัตน์ คุณสมจิน คลองมงคลกุล คุณปิยะ เบญญาสาร คุณวัลละนา ช้างนิล คุณสอน ตันสุธัญลักษณ์ คุณจารุณี บุญชู คุณธนวัฒน์ เรืองเทพรัตน์ คุณพรสวัสดิ์พดุง คุณพัชรี หลินวัฒนา และกัลยาณมิตร อันนี้เป็นรายนามผู้ที่เป็นเจ้าภาพกัณฑ์เทศน์ มีรายนามเยอะเลย แสดงว่าอาตมานี่เป็นพราหมณ์เต็มตัวเลย สาธุนะ ขออนุโมทนากุศลเจตนาของญาติโยมทุกท่าน ตอนนี้การเทศน์นี้จะเป็นกัณฑ์ชูชก เล่าเป็นทำนองภาคกลางให้ฟัง ชูชกนี่ ถ้าพูดไปแล้วก็เป็นรัฐกา เขาเรียกรัฐกาลิงคะ กาลิงครัฐนะ รัฐกาลิงคะนี่เป็นรัฐที่แม้กระทั่งปัจจุบันนี้อาตมาเคยไปเห็นเหมือนกัน ที่ประเทศอินเดียนะ มันอยู่ทางตอนตะวันออกเฉียงใต้ของกรุงพาราณสีนะ เขาเรียกกาลิงครัฐ แล้วก็เนื่องจากว่าแถบนี้อดีตคงจะแน่นอนว่ามีอยู่ตรงนั้นจริง พุทธเจ้าเรียกว่าสมเด็จพระสัมมาสัมพุทธเจ้า ก็ทรงอุบัติที่นั่น แม้กระทั่งในสมัยที่พระองค์ทรงเป็นพระเวสสันดร เรียกว่าเป็นบรมกษัตริย์ เรียกว่าเป็นผู้ เรียกว่าผู้สร้างบารมีธรรมขั้นสูงสุด ขั้นสูงสุดก็เกิดในประเทศอินเดีย แล้วก็ถือว่าเป็นดินแดนอย่างนั้น แล้วก็ส่วนเขาวงกตคีรีเนี่ยนะ ก็คือป่าหิมพานต์ เขาพระสุเมรุนั่นแหละนะ ถ้าตามหลักแล้วคือเขาพระสุเมรุ เพราะฉะนั้นนี่ เรื่องเกี่ยวดองกันระหว่างพุทธเจ้ากับระหว่างพระเวสสันดรเนี่ย ก็คือเรียกว่าเป็นผู้สร้างบารมีมาด้วยกันในแง่หนึ่ง อีกแง่หนึ่งก็คือเป็นผู้รบกวน ถ้าพูดไปแล้ว รบกวนพระพุทธเจ้า แม้กระทั่งในสมัยพระเวสสันดรก็ทำนองเดียวกัน ขอทานนี่เรียกว่าให้เท่าไหร่ก็ไม่พอ จึงทำให้เรียกว่าถ้ามองอีกอย่างหนึ่งก็เรียกว่าเป็นความลำบาก แต่แท้ที่จริงแม้กระทั่งชาติสุดท้ายที่ระบุไว้ก็คือพราหมณ์คนนี้แหละ เกิดมาเป็นพระเทวทัต เป็นเครือญาติของพุทธเจ้า เห็นไหม แล้วก็เป็นผู้ทำลายพุทธเจ้า แต่ก็ทำลายไม่ได้ พระเทวทัตก็ถูกแผ่นดินสูบ นางกิญจะมาณวิกา ผู้หาเรื่องให้ ก็ถือว่าแผ่นดินสูบเหมือนกัน กิญจะมาณวิกานี่ก็เรียกว่าเป็นคนใส่ร้ายป้ายสีพุทธเจ้าของเรานั่นแหละ ขณะที่กำลังแสดงธรรมให้ญาติโยมฟัง ก็เป็นแต่งตัวสาวสวยขึ้นไปบนศาลา ด่าพุทธเจ้าบอกว่า เธอทำอะไรฉันไว้นี่ เพราะว่าถูกเขาแปลงให้เป็นหญิงมีครรภ์ด้วยการผูก เอา เขาเรียกอะไร เอาท่อนไม้นะ อาจจะเป็นท่อนต้นงิ้วก็ได้ เขาทำได้ แล้วก็เอาผูก เอาส่าหรีคลุมแล้วก็ขึ้นไป ชี้หน้าพุทธเจ้าที่พระองค์แสดงธรรมอยู่ที่พระเชตวันมหาวิหารนะ หน้าพระเชตวันมหาวิหารนี่ เห็นเขาบอกว่าตรงนี้แหละที่มันเป็นที่ลุ่มๆ ลงไปนี่ นี่แหละคือเป็นที่แผ่นดินสูบของนางกิญจะมาณวิกา พอด่าพุทธเจ้า พุทธเจ้าก็บอกว่า นี่ฉันทำอะไรกับเธอ เธอทำอะไรกับฉัน ไม่มีใครรู้หรอก นอกจากเธอและฉันเท่านั้น พุทธเจ้าตรัส เสร็จแล้วนางก็ร้องขึ้นมา ในขณะเดียวร้องโวยวายขึ้นมาในขณะเดียวกัน พระอินทร์ก็แปลงเพศเป็นหนูมากัดเชือกที่ผูกไม้นั่น แล้วก็มันก็ตกลงไปทับที่เท้าของนาง นางก็ร้องแล้วก็วิ่งออกไปที่ประตูพระเชตวันมหาวิหารนั่นแหละ แล้วเสร็จแล้วก็ทำให้แผ่นดินตรงนั้นทนไม่ได้ นั่นก็คือคนที่ทำลายโลก พูดง่ายๆ ทำลายผู้ดี มันก็ย่อมทำให้คนที่ผู้ไม่ผิดเนี่ยถูกยกโทษให้เป็นอย่างนั้นก็แน่นอนละ แผ่นดินก็ยังทรงไว้ไม่ได้ พระเทวทัตก็ทำนองเดียวกัน นั่นแหละ พราหมณ์มาเป็นพระเทวทัต อันนี้ก็เล่าย่อๆ ให้ฟัง ส่วนเรื่องชูชกที่ว่าเนี่ย เกิดในตระกูลพราหมณ์ที่เรียกขอทานไปเรื่อยๆ เรื่อยๆ เรื่อยๆ จนเรียกว่ามีเงินประมาณ 100 ชั่งเนี่ยนะ เสร็จแล้วก็ย้อนกลับไปเอาเงินไปฝากไว้กับเพื่อน แล้วก็ไปหาขอทานไปเรื่อยๆ หวังไว้ว่าสักระยะหนึ่งก็จะกลับมา ตอนที่ลูกสาวที่เป็นเพื่อนนั้นน่ะ เป็นเพื่อนพราหมณ์นั่นแหละ เขาอายุได้ 15 ปี และเสร็จแล้วก็ตกลงในช่วงระยะที่พราหมณ์ขอทานไปเรื่อยๆ เพื่อนที่อยู่เบื้องหลังที่เป็นเพื่อนของพราหมณ์ที่เป็นพ่อของนางอมิตดานะ ก็ได้รับความลำบากยากจน ก็เลยเอาเงินของพราหมณ์นี่มาฝากไว้นั้นน่ะ ใช้ไปประมาณ เขาจะเรียกว่าเป็น 80 ชั่งหรือ 800 เป็นเงิน 800 พูดแค่ว่า 800 นะ เสร็จแล้วพราหมณ์มาทวงเท่านั้นแหละ พอไม่ได้เงินก็เลยต้องยอมรับ ขอร้องให้นางอมิตดานี่เป็นภรรยาของพราหมณ์นั่นนะ ลูกสาวตัวเอง ตามเรื่องเป็นอย่างนี้ ทีนี้เมื่ออยู่ไปอยู่มาเนี่ย ในขณะที่นาง เรียกว่าด้วยความสำนึกในบุญคุณของพ่อแม่ พ่อแม่ก็เลย เสียงมันเป็นอะไรเนี่ย พ่อแม่ก็เลยขอร้องให้นางเป็นภรรยาของพราหมณ์ แล้วนางเองก็เรียกว่าดูแลสามีอย่างดี แล้วในขณะที่นางดูแลสามีแก่ๆ เนี่ยนะ พวกพราหมณ์หนุ่มๆ ทั้งหลายสรรเสริญมากๆ แล้วในขณะเดียวกันกลับไปบ้านก็ไปด่าเมียของตัวเอง พวกพราหมณ์หนุ่มทั้งหลายด่าเมียของตัวเองว่า ไม่ดูนางอมิตดาเลย นางอมิตดานี่ได้ผัวแก่ แต่ในขณะเดียวกันถูกดูแลสามีซะอย่างดี พวกนั้นก็เลยไม่พอใจ เมื่อไม่พอใจก็ไปด่านาง นางไปที่ไหนก็แล้วด่า บางทีลงไปตักน้ำที่ท่าน้ำ พวกก็ยืนด่า บางทีก็เอาไม้คานนี่นะ หาบน้ำนี่ เรียกว่าตีหัวของนางบ้าง ชี้หน้านางบ้างอะไรพวกนี้ จนกลับมาแล้วก็ทำให้พราหมณ์เนี่ยมาฟ้องพราหมณ์ นางก็เลยบอกไม่พอใจแล้วไม่อยู่แล้วถ้าเป็นอย่างนี้ แล้วก็เทวดาก็ดลปากให้นางพูดถึงพระเวสสันดรนะ ดลปากให้นางพูดถึงพระเวสสันดร มีลูกสองคน ลองไปหาดูสิ ไปหาพระเวสสันดรขอลูกของท่าน พอเดินทางไปเท่านั้นแหละ พอไปถึงเมืองกรุงสีพีนี่นะ แล้วก็ในขณะเดียวกันพวกพราหมณ์ทั้งหลาย ไอ้พวกชาวบ้านทั้งหลายเห็นเข้าก็แสดงว่าพราหมณ์จะมาขออะไรอีกอย่างนี้ ถามหาพระเวสสันดร พวกชาวบ้านก็บอกว่าไม่อยู่แล้ว ถูกเนรเทศไปอยู่ที่เขาวงกตคีรีแล้ว เพราะนั้นพราหมณ์ก็ตามหาต่อไปเรื่อยๆ เรื่อยๆ นะ นั่นแหละ จนมากันพระเวส จนกับพระเวส มาเจอกันกับวรรณประเวศเนี่ย นั่นก็คือมาเจอกันกับพราหมณ์เจตบุตร เจตบุตรนี่ นายพรานเจตบุตรเป็นผู้เฝ้าทางที่จะไปเขาวงกตคีรี แล้วก็พราหมณ์ก็ไปถึงที่นั่น พวกหมาของนายพรานเจตบุตรนี่ก็เข้าลุมล้อม กัดนู่นกัดนี่ตรงนั้นตรงนี้ ก็วิ่งขึ้นต้นไม้ แล้วเสร็จแล้วก็พรานเจตบุตรก็มาถามว่าเธอเป็นใครอย่างไร แล้วเสร็จแล้วเขาก็เลยลวง นายพรานเจตบุตรบอกว่าคือจะเป็นทูตที่จะไปส่งข่าวสารจากพระเจ้ากรุงสญชัยมอบให้ไปส่งข่าวสาร เพื่อที่จะเชิญพระเวสสันดรกลับเมืองอะไรทำนองนี้เลยนะ แล้วเสร็จแล้วพรานเจตบุตรก็เลยเห็นว่าเป็นเรื่องสำคัญ จริงๆ นั้นเขามี เขาเรียกสมัยก่อนนี้เขาเรียกว่ามีกระบอกไม้ไผ่สำหรับใส่พวกไอ้ของกินของใช้อะไรในนั่นแหละนะ เรียกว่าเป็นกระบอกปลาร้าของเขานั่นแหละนะ ใส่ไปในนั่น แล้วเสร็จแล้วเขาบอกว่านี่คือเป็นข่าวสารที่พระเจ้ากรุงสญชัยให้นำไปส่ง สมัยก่อนนี่ยังจำได้เลย สมัยที่โยมพ่อเคยไปส่ง เขาเรียกว่าส่งบั้ง หมายถึงว่าส่งข่าว ในมันเนื่องจากฝน เขาจะใช้กระบอกไม้ไผ่เนี่ยทำเป็นหนังสือใส่ในนั่นนะ ไปส่งที่อำเภอ โยมพ่อก็เคยไป แล้วก็เอานั่น เขาเรียกว่าไปส่งบั้ง ส่งบั้งก็หมายความว่าส่งคล้ายๆ กับส่งสารที่อำเภอ มีข่าวสารอะไรก็แล้วแต่ ตอนนั้นเขาเป็นผู้ช่วยผู้ใหญ่บ้าน แล้วก็นำนั่นไป ก็เหมือนกันนะ ในเรื่องของพระเวสสันดรเนี่ย ที่พราหมณ์พอถูกเขาจะเอาชีวิตน่ะ นายพรานเจตบุตรจะฆ่า แล้วเสร็จแล้วเขาก็บอกว่าทำไมจะต้องมาฆ่า เราเป็นทูต เป็นทูตนำข่าวสารไปยัง จะตามไปที่เขาวงกตคีรี มันอยู่ตรงไหน ทางไปจะไปอย่างไร เสร็จแล้วตกลงก็เลยพอพูดอย่างนั้นขึ้นมา แกก็เลยกลัว แล้วก็เลยเชิญให้ทานข้าวทานปลา ให้พักที่นั่นคืนหนึ่ง และเสร็จแล้วก็ชี้ทางให้เลยว่าไปข้างหน้านี้จะไปเจออจุตฤๅษี พอไปถึงนั้นแล้วก็ถามว่าทางจะไปเขาวงกตคีรีเป็นยังไง นั่นเรียกว่าพราหมณ์ก็เรียกว่ามีไหวพริบสติปัญญาเหมือนกัน ในการแก้ไขปัญหาสำหรับตัวเอง อันนี้ก็เล่าให้ฟัง เล่าสู่ฟัง คาถาในกัณฑ์นี้ก็คือมี 79 พระคาถานะ อันนี้ก็ตอนนี้จะเทศน์เป็นทำนองอีสานนะ สมัยก่อนนี่ก็เคยเทศน์ สมัยเป็นสามเณร แล้วก็เทศน์กัณฑ์ชูชกบ้าง เทศน์กัณฑ์จุลพลบ้าง มหาพลบ้าง แล้วก็กัณฑ์มัทรี กัณฑ์ฉคติ หรือฉคติ นั่นน่ะ ก็เคยเทศน์ นั่นนี่ก็เรียกว่าแทบทั้งนั้นน่ะนะ แต่ก็ไม่เป็นไร เป็นทำนองอีสาน ตอนนี้ก็จะเทศน์เป็นทำนองอีสานให้ญาติโยมฟัง คงจะตั้งใจฟังดีๆ ก็อาจจะเข้าใจก็ได้ เดี๋ยวนี้ภาษาอีสานเนี่ยมาอยู่ในกรุงเทพเยอะแยะเลยนะ ได้ยินเขาพูดกันนะ เป็นอย่างนี้ ก็ได้อ่านรายนามผู้เป็นเจ้าภาพแล้ว ตอนนี้ก็ถือว่าเข้าเรื่องนะ ลำดับธรรมเทศนามาแต่ทัศพร กัณฑ์เขานักปราชญ์เจ้าสาธุการ หิมพานต์กัณฑ์กว้าง พราหมณ์กล่าวอ้างอัศจรรย์ ทานะขันธ์บั้นถ้วนที น้ำตาหีหำอก พราหมณ์วิจกโศกเศร้า เหตุว่าสองแจ่มเจ้า พลัดพรากจากบุรี วรรณประเวณีสีทอนท้าว หน่าวสองอ่อนไปไกล สุดพิสัยยาวโยชน์ เทวดาโผดคุณายอมัคค่า ให้หดเข้าฮอดเขาวงกตดาวเขต ข้าเจ้าก็ลาเพศเป็นกษัตริย์ ถือครองวัดเป็นรัฐศรี แผ่เมตตาไมตรีทุกค่ำเช้า บัดนี้มาฮอดเฒ่าสุยสกะ ตถากาลิงครัตเถ ทุนวิทธาคาเม ชุชกู นามพรามณู ดูราสัปปุริสาทั้งหลาย ทั้งยิ่งชายน้อยหนุ่ม กระทำบุญอย่าได้เฮ็ดหน้าเศร้า จักได้ผัวเฒ่า กอดเจ็บคิง ติงตนหนีบ่ได้ ขี้ไห้หนีพราหมณ์ติดนั่นแลนา สัปปุริสาทั้งหลาย กระทำบุญให้เฮ็ดหน้าซุ่ม ก็จักได้ผัวหนุ่มกอดอ่อนคิงแท้ดีหลี ยะถาในกาละยามใด ตถาในกาละยามนั้น บรรพกษัตริย์ทั้งสองพระองค์ทรงผนวดบวชเป็นฤๅษี แผ่เมตตาไมตรีทุกค่ำเช้า บัดนี้ยังมีเฒ่าผู้หนึ่ง ชื่อว่าโซนศกพราหมณ์ โฉมบ่งามฮูปฮ้าย ใจเหลียวลายเป็นละไก ใจเหลียวลายโมโห กระทำโกธาสาโหด ใจกิ่วโกรธปานผี มันก็อยู่เมืองพาราณสีฝ่ายใต้ บาปอยู่ใกล้บุญนั่นอยู่ไกล ไฟลวดไหม้เฮือนมันเสีย มันจึงหนีไปอยู่ในเมืองกลิงคราช ในอาวาสบ้านอันหนึ่ง ชื่อว่าทุนวิทธคาม บัดนี้จักกล่าวตามแนวนามเชื้อชาติ ให้นักปราชญ์เจ้าทั้งหลายฟังเน้อ แม่แห่งพราหมณ์ผู้นั้นชื่อว่าจันที พ่อแห่งพราหมณ์ผู้นั้นชื่อว่าเฒ่าปูฮัก นักปราชญ์เจ้าจึงยกมันขึ้นว่าโซนศกพราหมณ์ ตามแนวน้ำเสื้อสาด บ่ให้ขาดจากวงศาแห่งเฒ่ากาละกันนี้ผีเปรต เหตุว่ามันกระทำกิจการกินจ้างแห่งคนทั้งหลายบ่ขาดจักปี โส สุสะโก พราหมณ์เฒ่าผู้นั้นมันก็พยายามถือไม้เท้า ซุบเกิบเข่าบาทา ไปครัวแสวงหาขอทานอยู่ จี้ใจ จี้ใจละพิตวา มันก็มาได้ยังคำหอยหนึ่ง อปเนตวา มันก็ไปฝากไว้ดอมพราหมณ์ผู้หนึ่ง อันเป็นสหายด้วยความสำคัญในภายหน้า คันลูกสาวมีอายุได้ 15 จึงจักตาวมาทวง จินเตนโต สมใจหวังฝากไว้ แล้วมันก็ตะแอวหนีไป ตามวิสัยขอทานกินเมื่อภายหน้า ตัสมิงสุสะเก เมื่อนั้นเฒ่าสุสะกะพราหมณ์ไปครัวขอทานและนานมาดังนั้น บั้นพราหมณ์ผู้ฮับฝากเกิดทุกข์ยากอยู่ภายหลัง หาสังกินบ่ได้ ขี้ไห้จ่ายคำพราหมณ์ ผีว่าถามราคาเงินได้บ่น้อย ได้ 800 เป็นประมาณ ปุณณะเมื่อภายลุน โส สุกัสสะโก ส่วนดังเฒ่าชราสุสะกะนั้น ขาดแม่นมั่นคงสมหมาย อาคันตวา มาถึงแล้ว โจทย์เสียงแข็ง ถามเอาของแพงๆ คือคำที่ฝากไว้ พราหมณ์ทุกข์ไห้พาลูก อักษักโกนโต บ่อาจหาสังแทนคำหอยนั้นได้ อทาสี จึงได้ให้อัตตโนทิตรัง ยังลูกสาวแห่งตนผู้ชื่อว่านางอมิตตา หนุ่มน้อย ซื่อเนื้อซุ่มซอยใสงาม ให้เป็นเมียสุสะกะพราหมณ์ก็มีแล โส พราหมโณ อันว่าพราหมณ์ผู้นั้น อาทายะ มันก็พาเอานางอมิตตา น้อยหนุ่ม หน้าซอยซุ่มมีสี พาหนีไป พาหนีเมือบ้านแห่งตน อันชื่อว่าทุนวิทคาม อันมีในเมืองกาลิงคราชก็มีแล สา อมิตตา ส่วนดังนางอมิตตา ผู้มีสมสายบริสุทธิ์ ได้เฒ่าพิรุธมาเป็นผัว เหตุมันได้เอาดอกบัวบานอันหับเหี่ยว ไปบูชาพระปัจเจกพระพุทธเจ้าเมื่อยามค่ำ จึงได้ผัวเฒ่าซ้ำ 30 แข้วก็ขาว ตาก็เหลือกเกือกเฟือกขี้แมงวัน มันก็บัวระพัดผัวเฒ่า ทุกค่ำเช้าเป็นธรรมดา อะทะตะทา ในกาละเมื่อนั้น บั้นพราหมณ์หนุ่มทั้งหลายทิสวา ก็มาเห็นยังคองวัดแห่งนางอมิตตา อันบัวระพัดผัวเฒ่าทุกค่ำเช้าบ่ได้คา ตัดเช่นตี เขาก็เมือกำหาบนาบดา ยังเมียแห่งเขาทั้งหลายว่า ดูรา นางทั้งหลายเอ้ย สูนี่ตั้งมาทอยยิ่งนักหนา ส่วนดังนางอมิตตา มันก็มาบัวระพัดผัวเฒ่าทุกค่ำเช้าบ่หนายแหนง เหตุใดสูมา สูแลมาดู เหตุใดสูแลมาบ่แต่งแปลงบัวระพัดยังตูทั้งหลาย นี่จา นอ นางพราหมณ์หนุ่มทั้งหลายได้ยินยังข้ายังคำผัวด่าป่อย เขาก็ยินเขียดคอยยิ่งนักหนา สันนิปติตวา เขาก็มาประสุมสุมนุมกันในที่ทั้งหลาย หมายมีต้นว่าทางหลวงและท่าน้ำ เป็นเขา เขาจึงเว้าจากันว่า ดูรา เฮาชาวเฮาทั้งหลายเอ้ย เมื่อก่อนผัวเฮาบ่ฮอนดาตี และอีกาละแต่อีกาละกัณฑ์นี้มาอยู่บ้านเฮานี่โสด ผัวเฮาจึงได้ใส่โทษว่าเฮานี่ประมาทและดูแควน คำอันนี้ยินแควนใจเดือดร้อน เหมือนดังเอาค้อนหนักหมื่นมาตีแท้ดีหลีนา มาเฮาพากันไปป้อยด่ายังนางอมิตตา ให้มันพ่ายหนีจากบ้านแห่งเฮาควรแด่ดีหลีนา ปาริภาสิงสูเขาก็พร้อมกันไปป้อยด่า จวบที่น้ำเขาก็ด่า จวบที่ท่าเขาก็เฮว ลางคนเว้าโวหารแด่ด่าเสียดบังเบียดเฒ่าสุยสโก ตะมัตถังปะกาเสนโต พระเจ้าเศรษฐเทศนาปางเมื่อนางอมิตตา ลงไปตักน้ำในท่า เมียพราหมณ์ด่าเยาะเย้ยย่อหยันใจทุกสิ่ง จึงกล่าวเป็นคาถาว่า อหุวาสีกะลิงเขสุ สุสโก นามะพราหมโณ ภิกขเว ดูราภิกษุทั้งหลาย ยังมีพราหมณ์ผู้หนึ่งชื่อว่าสุสกะ เมียมันงาม เมียมันงามสุดสนาสุดทะยิง เมื่อนั้นเฒ่าตาเบือน เห็นลากจึงออกปากคำถามว่า ภัทเท ดูรา นางอมิตตาเอ้ย ผู้เป็นเมียฮักอีเฒ่าเจ้าไปตักน้ำสู่มื้อสู่มื้อยังบ่มาเป็นสังนี้เด้ มาบัดนี้ จะอีเจ้านางน้อยสังมาเฮ็ดหน้าหอย คือหน้าหอยคืนมามั่งยังมั่งยัง ไผว่าสังแก่อีเจ้ากูนี้ เป็นอันเจ็บใส่ใหม่ในหัวใจนี่จาน้อ ฮู้ว่าอีเจ้ากูนี้ลงไปทุ่ง ขัวจก ฮู้กบฮู้ปู งูขบมืออีเจ้ากูหรือ อีนางกูหรือ หรือว่าอีเจ้ากูนี้ไปจกโกนไม้ไผ่ ขี้เข็บไหลตอดมืออีเจ้ากูหรือ อีนางกูหรือ หรือว่าอีเจ้ากูนี้ไปจกโกนไม้ดู แมงภูตอดมืออีเจ้ากูหรือ อีนางกูหรือ หรือว่าอีเจ้ากูนี้ไปจกโกนไม้เฮียก แตนเจี้ยยอดไล้ใส่มืออีเจ้ากูหรือ อีนางกูหรือ หรือว่าอีเจ้ากูไปเซาห่มบ่า ผีบ้าไล่ตอแย อีเจ้ากูหรือ อีนางกูหรือ หรือว่าอีเจ้ากูนี้ไปเก็บหมากเฟือง บักเสี้ยงสิกไม้ มันยองแยงไล่ตามหลัง อีเจ้ากูหรือ อีนางกูหรือ เมื่อนั้นนางอมิตตาก็กล่าวว่า โอน้อ อ้ายเฒ่านี่เอ้ย งูเห่าก็บ่ได้ตอด แมงงอดก็บ่ได้ขบ กบก็บ่ได้เบียด เขียดตาปาดก็บ่ได้เต้นกอดอกกูนา พราหมณ์เอ้ย เมื่อนั้นนางอมิตตาจึงบอกเหตุอุปเทศแห่งเมียพราหมณ์หนุ่มมาด่าแก่ตน อาหะก็กล่าวเป็นนัยยะคาถาว่า นะโว คัจฉามิ ดังนี้เป็นเข้า ดูราเฒ่าผีเปรตผีพายเอ้ย อิโตปัฏฐายะ ตั้งแหกแต่นี้เมือหน้า นะคัจฉามิ กูก็บ่ไปตักน้ำมาให้แก่ท่านอาบ หาบน้ำมาให้แก่ท่านกินแท้ดีหลี อิทธิโย อันว่าเมียพราหมณ์หนุ่มทั้งหลาย เขาก็พร้อมกันมาด่ากูนี่เป็นอันเจ็บปวดยวดยิ่งนักหนา ตถาตยาชินโน เหตุว่าท่านทอยเฒ่าพ้นชราการ เนื้อหนังย่านดุกระดูกลัน ตีนมือสั่นไปมา หูตาหลังพังพาด บ่อาจควรเป็นผัวขวัญ ผิดกระบวนครองโลกแท้ดีหลี เขาว่าดังนี้ท่านพราหมณ์เอ้ย เมื่อนั้นเฒ่าใจดำ บูฮ้อน เครื่องเคียดต้อนคำถาม คนใดไผเป็นไผ ลูกไทยหรือลูกลาว ผู้เฒ่าหรือว่าผู้สาว คนขาวหรือว่าคนดำ คนต่ำหรือว่าคนสูง อีนางจงบอกมาให้แจ้งแก่กูพี ให้ถ้วนทีหมดทั่วทุกคนเที่ยวเถิน เมื่อนั้นบัดนางอมิตตตา ฮีบตอบเฉลยว่า ดูราท่านพราหมณ์เอ้ย เขาฝูงดากูนั้นมีมากเหลือหลาย เต็มดอนทรายและฮ่มไม้ กูก็บ่ได้ฮู้จักซื่อเขาได้แก่สู่คนดอกนา มากูจักบอกแก่แต่ฝูงคนผู้อยู่ใกล้เคยเห็นกันนั่นแล อีหนึ่งซื่อว่าอีสัมมาแจ อีแม่ดังแงน แขนงอกปากฮ้ายฟอกปานผี อีนั่นก็ฮ้ายคนหนึ่ง อีเฒ่าศพแหว คาบเมี่ยงกกเก้าเกี้ยงปานผีโพงเลีย เมียเยีย เมียเยียเฮ็ดหน้าซุม ผู้บ่าวหนุ่มเขาบ่คอย สอยว้อยว้อยสิ้นขาดข้าง ย่างบาดกว้างเห็นด่านเมืองแก้ว อีนั่นก็ฮ้ายคนหนึ่ง อีตาเบือนหน้าหัก ย่างคักยักคักยักขาหานอยู่ดอนบ้านเขาโฮมซัง อีนั่นก็ฮ้ายคนหนึ่ง อีเฒ่าดำดำ ตำเกิงออกขอ มันนั่งยองย่อคือแมว แมวเฮ็ดแขวแววแขวแววทางวำ มันนั่งง่ำปากชี้หน้ากู อีนั่นก็ฮ้ายอีหนึ่ง อีบุญแปลง ตามันแดงหัวมันก็ล้าน นมมันย่านตากตายตากตาย ผัวมันเฒ่าฮ้ายกว่าผัวกู อีนั่นก็ฮ้ายคนหนึ่ง อีตุ่มตู อีตุ่มตุย คนขาวสูงปานผีเปรต เฮ็ดเพศเพียงเหลือวิสัย เห็นกูกายไปมันโฮมไล่ด่าปอย มันนั่งมันนั่นหอยตาซัง มันก็มาตบหลังและเปิดผ้าสีหน้าและบายนมกู ว่าอีหญ้าอีหญ้า นมเจ้าทั้งสองเต้าสังมาย่านลง หอยว่าเจ้านอนทับเต้าในกลางคืน นมเจ้าจึงเป็นพื้นลื่น พื้นลื่นทั้งสองเต้า เต้า เต้าย่านลงปานหมากหุกหุงสุก ว่าดังนั้นมันก็มาเฮ็ดให้กูเดือด ให้กูเครียด มันตั้งสิบังเบียดให้กูหนีแท้ดีหลีนา นาไอ้ ไอ้สุยเอ้ย เมื่อนางอมิตตตาบอกดังนั้น บัดตาเฒ่าสุยสกามีความจาอ่อนหวาน ตอบนางค้านละหอยว่า ดูราเจ้านางน้อย เฮาพี่บ่ได้ถือว่าเจ้าเป็นข่อยทาสี บุญเฮามีพี่จึงได้สมนางฟ้า บุญเฮามีพี่จึงได้สมนางฟ้า พวกผีบ้าเมียพราหมณ์หนุ่มมันเคียด มันมาบังเบียดริษยา ก็เพราะว่าเจ้าได้ผัวผู้ดีผู้งาม มันมาคุกคามด่าปอย ให้เจ้าเสียท่าแห่งมัน แล้วมันจักมาญาติเอาอีเฒ่าไปเป็นผัวแห่งมันดอกดี เจ้าอย่าได้น้อยใจสัง แต่นี้หนีเมือหน้า เจ้าจงนั่งท่าอยู่กับเฮือน บ่ให้ทำการตักน้ำและเอาฟืน กูพี่หากจักฝืนขวนขวายมาอุปัฏฐาก บ่ให้เจ้าได้ทุกข์ยาก บ่ให้เจ้าได้ทุกข์ ให้เจ้าได้ยาก ให้เจ้านอนอยู่อากลาก เป็นนางขุนก็พี่เถิน เมื่อนั้นบัดนางอมิตตตากล่าวว่า ดูราท่านพราหมณ์เอ้ย มากูจักเล่าฮีตบ้านครองเมืองให้แก่ท่านฟังเด้อ ปุริโส อันว่าชายสามิโก หากเป็นผัวเจ้าแห่งหญิงทั้งหลาย และมาเข้าลุอำนาจแห่งเมียตน คือว่าตักน้ำให้เมียอาบ หาบน้ำให้เมียกิน และมีในตระกูลอันใด อหัง อันว่ากู นะ ชาตา ก็บ่แม่นตระกูลอันนั้น คือว่าตระกูลอันนั้น กูบ่ปรารถนา ผิว่าท่าน ผีว่าท่านบ่ไปหาข้อย ฆ่าญิงชายมาให้กูได้ดังนั้น กูก็บ่หวังจักอยู่ได้ในเฮือนแห่งท่าน แท้ดีหลีแน่ แท้ดีหลีนา ท่านจงฟังให้ดี ดังกูเว้า เมื่อนั้นบั้นอีเฒ่าปุ๋มขวาง ได้ฟังยังเมียมันท้วงจักเอาข้อยฆ่า ดูดังจักเป็นบ้าทอดคิงตาย จึงมีปริยายกล่าวว่า ดูรา นางอมิตตตาเอ๋ย ทะนังอันว่า ข้าวของอันใดสักเล็กสักน้อยก็บ่มีแก่กูพีสัง สิปปัง อันว่าศาสตร์ศิลป์กูก็บ่ได้เฮียน มนต์กลเกวียนเดินประเทศกูก็บ่ได้เฮียน มนต์หักทำเลดให้เป็นไฟ มนต์ทำเลดให้เป็นไฟกูก็บ่ได้เฮียน มนต์เป่าใบไม้ให้นกบินมาหากูก็บ่ได้เฮียน มนต์เป่าคนชราให้งามเต้นตื่น กูพีก็บ่ได้เฮียน มนต์ขับลำส้อยซื่นเสียงระบำ กูก็บ่ได้เฮียน กูพียังได้เฮียนแต่มนต์เสกสร้างผูกใจสาวนางเอ้ย อมเสน่หัง อมเสน่หา ปิยังปิยามามาสาวไปไฮ่ ให้สาวถามหากูเนอ สาวไปนาให้สาวถามข่าวกูเนอ สาวแม่ฮ้างแม่หม่าย ผู้อยู่ฮ่วมบ้านก็ให้โอ้อาวคะนิงหากูเนอ อมสะหมจิตเสกใส่สาว ส่ำเล็กส่ำน้อยหน้าซื่นซ้อยให้แล่นตามหาหลังกูเนอ อมสะหมจิต จิตให้ติดปานตัง ฮังให้เป็นฮังปานบ่วง ผู้สาวท้วงแฮงติด อมสะหมจิต กูพีก็ได้เฮียนแต่มนต์เสกสร้างเพียงเล็กน้อย เจ้ายอดซอย เดือนนี้วันเพ็ญก็พี่เอ๋ย ที่นี่ก็ทอฮู้พายถง พี่นี่ก็ทอฮู้พายถง ถือไม้เท้าเดินไต่เต้าครัวขอทาน เงินคำสังก็บ่มี พอเบียดพอบา พอเบี้ยพอบาท ข้าวน้ำขาดแล้งง่าย เจ้าจักให้อีพี่นี่ไปได้ ค่อยญิงค่อยชายมาแต่เสือที่ใด และจักไปได้แต่ที่ใดนี่จาน้อ เมื่อนั้นอ้างนามอมิตตตา อันเทวดาเขาบันดลใจ ให้กล่าวว่า ดูราท่านพราหมณ์ มากูจักบอกให้แก่ท่านฟังเนอ เอโส เวสสันตโร ราชา ยังมีพระเจ้าเวสสันดรตนประเสริฐ ให้ทานช้างแก้วเกิด กับตนเป็นทาน ชาวเมืองพานว่าบ่ดี จึงขับหนีให้ไปอยู่ในคีรีแก้วกู ท่านจงไปขอเอาลูกฮักอัคคบุตรทั้งสอง หากจักได้เป็นทานแก่ท่านแท้ดีหลีนา เมื่อนางอมิตตตาจาพราหมณ์ไปดังนั้น บั้นเฒ่าสุยสะโก มีโวหารขัดข้องต้านตอบน้องอมิตตตาว่า ดูรา น้องยอดซอยสมศรีพี่เอ้ย เฮาพี่นี่ก็เฒ่าแก่ชราการ บ่มีกำลังจักทนทานไปได้ ลางเทื่อไข้ลางเทื่อเจ็บตา มักคาไก่ยาวยิ่ง หอมห้วยลิงเหวผา มีทั้งสัตว์นานาตัวฮ้าย บาดว่าพี่อ้ายตายไป นางสมสายก็จักเป็นแม่หม้าย คนทั้งหลายจักดูหมิ่นและดูแคลน เขาสิจับสองแขนเจ้าเข้าป่า เจ้าสิฮ้องว่า อย่านา อย่านา เขาก็บ่ฟังแลนา มากุปิตวา เจ้าอย่าได้เคียดข้อย อย่าได้ไห้ยุ่มย้อย เสียน้ำตาก็พี่เถิน โอ้นอ หยิบอันใดก็บ่มา คว้าอันใดก็บ่ได้ เหตุทุกข์ไห้บ่มีสังแท้ดีหลีนา เมื่อพราหมณ์กล่าวดังนั้น บัดนางอมิตตาก็กล่าวว่า ดูราท่านพราหมณ์เอ้ย มากูจักอุปมาให้ท่านฟังเน้อ ปุริโส อันว่าผู้ชายทหาร นะคันตวา อันยังบ่ได้ไปสู่สงคราม ย้านแล้วและ พายหนี ก็มีอุปมาเหมือนดังพราหมณ์ผู้ขี้ย้าน ยังบ่ทันออกนอกบ้าน ล้วนหยุดหย่อนย้านอยู่ในเฮือน ก็มีอุปมาดังท่านนี้แท้ดีหลีแน่ ดีหลีนา ผิว่าท่านบ่ไปหาข่อยญิงข่อยชายมาให้กูใช้ดังนั้น กูก็จักกระทำการอันบ่เพิงใจแก่ท่านแท้ดีหลี นักขัตเต ในเมื่องานเล่นมหรสพปีใหม่ กูจักใส่เครื่องประดับประดาอันสวยดี แล้วกูจักหนีบ่อยู่ดอมมึงผู้เฒ่า กูจักหนีไปอยู่ที่เก่า ให้อีเฒ่าเหลือใจตาย กูจักหวีหัวเปิดเก๊าย่อง เก๊าใส่ซองโจรจก กูจักไปเต้นตลกดอมชายหนุ่ม อีเฒ่าเห็นกูกระทำดังนั้น อีเฒ่าก็จักแค้นใจตาย หัวมึงแห้งหงอก คางมึงแห้งว่ำ มันจักเป็นคำว่ำ คำว่ำยิ่งกว่าเก่าแสนทีแลนา ตังสุตตวา พราหมณ์เฒ่าได้ยินนางกล่าวดังนั้น ใจสะบั้นสั่นทั้งคิง ติงตนแฮงบ่ได้ เฒ่าจ่มว่า กูตาย กูตาย นางสมสายเอ้ยยอดฟ้า เจ้าอยากมีข้อยข้า จงหีบแต่ตกแต่งไถ่ถงแก่พี่โดยพันธุ์สังกุโร คือว่าข้าวหนมแดกงา สังกุรา คือว่าข้าวหนมเหนียวถั่ว สิ้นปิงอัว ใส่หมูมัน สัตตุพัดตัง ข้าวสะดูก่อน สะดูย้อย อ้อยหอย ใส่น้ำผึ้งน้ำตาล ให้หวานหวาน ถืกอีก ถืกคออีเฒ่าก็พี่เน้อ หมากพร้าว หาวขบดังตุบๆ นั่น เจ้าก็เอาไปเด้อนางเด้อ กูกูบแมงดา แต่อีปูนั่นเจ้าก็เอาไปเด้อนางเด้อ ไม้แย่หูดูกปลาใหญ่ ไม้ไล่แกว่งแมงวันนั่นเจ้าก็เอาไปเน้อนางเน้อ หมากทันและหมากอิง ย่างข้าหิง หมากนมงัวนั่นเจ้าก็เอาไปเน้อนางเน้อ หัวสิงไคกับเมี่ยงข้าว กับเมี่ยงข้าว เมี่ยงข่านั่นเจ้าก็เอาไปเน้อนางเน้อ น้ำเต้าใส่ซ่าใหม่ กองข้าวใหญ่ใบไล่ลาย เจ้าก็เอาไปเน้อนางเน้อ ไม้เฒ่าสนจิกงา โพงสุรากับน้ำอ้อยนั่น เจ้าก็เอาไปเน้อนางเน้อ มีดน้อยๆ ด้ามดำ ด้ามดำๆ นั่น เจ้าก็เอาไปเน้อนางเน้อ เหล็กไฟดี ดวงขนาดคอยพ่อแขน ตอยพ่อแขนกิดแขนขาด จึงพาดลาดออกแต่ละแสง ตอยเมื่อแลงได้ไปได้มื้อเช้า เมื่อเจ้าก็เอาไปเน้อนางเน้อ คือลือหินตับเสือ นั่นเจ้าก็เอาไปเน้อนางเน้อ หมากเขือ ขาวกับส้มโอ แมงวันตอมโพโพ นั่นเจ้าก็เอาไปเน้อนางเน้อ หมอหมกม้ามอัวใส่หมูมัน นั่นเจ้าก็เอาไปเน้อนางเน้อ ข้าวสารนั่นให้เอาแควนมาก ข้าวตากนั่นให้เอาแควนหลายนางเอ้ย กับทั้งหวีเขาควาย แข้วทีๆ แข้วมันห่างได้ 4 นิ้วมือขวาง นั่นเจ้าก็เอาไปเน้อนางเน้อ เมียหมกเมี่ยงมีใส่สิ้นยำ นั่นเจ้าก็เอาไปเน้อนางเน้อ เสื้อดอกคำขี่ห่านก่ายตาย นั่นก็เจ้าก็เอาไปเน้อนางเน้อ กองน้อยๆ ใส่ยาไออากัดเสลด สะเอมเทศเป็นหากซ่อมแซม เจ้าก็เอาไปเน้อนางเน้อ แตงยานาน นางน้อยยานาน กูพีจักคู่ค้านไป เอาฆ่าหญิงฆ่าชายมาบัวระบัดแก่เจ้าก็พิณา เมื่อพราหมณ์กล่าวดังนั้น บั้นนางอมิตตา ฮีบเดาดาตกแต่ง เข้าไถ่เข้าถงปลงให้แก่พราหมณ์โดยด่วนก็มีแล โส พราหมโณ อันว่าพราหมณ์ผู้นั้น ฮีบฟั่งฟ้าวซ่อมแซมเฮือน ฮีบผีเผือน อัดฮูอัดป่อง บ่ให้เป็นซ่อง หลมตัวหมาตัวแมว บ่ให้ตาคนแววเข้าไปดูเห็นได้ ตัดมาไว้ทั้งหลัวทั้งฟืน น้ำกินและน้ำอาบ มันก็หิ้วหาบเอามาโดยพลันเต็มทุกอันบ่ให้เปล่า ทั้งไหเก่าและไหใหม่ ก็ให้เต็มมาดว่า กับใส่เข็มก็ยัดใส่ไว้ เพื่อให้สบายแก่นางนาฏไทยอมิตตาก็มีแล โส พราหมโณ สุยสโก อันว่าสุยสกพราหมณ์ผู้นั้น สมาทิตวา มันก็ถือเพศเป็นดาบสฤๅษี ศีลบ่มีสักตัว กลัวย้านเมียหนีจาก เอายากเข้าคิงโต โอวาทิตวา มันจึงให้โอวาทนางอมิตตา อยู่ขี้คอย ขี้คอยเว้าเสียงน้อยๆ ดังพุ่มๆ ว่า ให้เจ้าคอยอยู่ดีเน้อนางเอ้ย พี่จักได้ละเจ้าไว้ ไปครัวแสวงหาฆ่าหญิงชาย ให้แก่อีเจ้า กูพี่นี่ไปภายหน้า เจ้าอยู่ลุนหลัง เจ้าอย่าได้ลงลาง ให้เจ้าคอยอยู่คอยกินทอเน้อนางอมิตตาเอ้ย ฝนตกเจ้าอย่าได้ออกนอกเถียง ฟ้าแมบเมี่ยงเจ้าอย่าได้ออกนอกใต้ เจ้าอย่าได้ย่างย้ายทั่วละเที่ยวเขียวไปมา ค่ำคืนอย่าได้ไปลำมหรสพ ให้เจ้าคอยหังหีบสืบหูกท่อไหม ตราบต่อเฒ่าอีเฒ่า ตาวคืนมาเมื่อค่ำ ตาวคืนมาเมื่อค่ำนั้น ผีปอบแล่นมาโฮม เจ้าอย่าได้ไปคมโซมเยี่ยมปองพี่ ก็พี่เน้อนางเน้อ เจ้าอย่าได้นุ่งสิ้นมี ใส่หัวดอกคำและทาจันทร์มันลูบไหล่ ทัดดอกไม้เหมือนดังสาวห้าม ก็พี่เน้อ คันสุยสกพราหมณ์สั่งนางงามจีจ่อย จีจ่อยน้ำตาย้อย แลหนีไปวันนั้นแล ตามัตถังปกาเสนโต พระเจ้าเทศนาปางเมื่อ พราหมณ์เฒ่าลงเฮือนหนีไปนั้นมาให้แจ้ง จึงกล่าวเป็นคาถาว่า อิทังวัตวา พราหมพันธุ ภิกขเว ดูราภิกษุทั้งหลาย อันว่าพราหมณ์เฒ่าผู้เป็นศาสตร์เหง้าแห่งฝูงพราหมณ์ มันสั่งนางงามหนุ่มน้อย น้ำตาย้อยอาบหน้า บ่าพายถง ถือไม้เท้าเดินไต่เต้าครัวไปมา หลงมัคคาเดินประเทศ ตกเข้าเขตเชตุตรนคร อันบวรด้วยทิพสมบัติหลายหลาก เห็นคนมากในที่ใดๆ พราหมณ์ก็เข้าไปในที่นั้น แล้วจึงถามหายังพระกษัตริย์เวสสันดรเจ้า ว่าพระบาทเจ้าอยู่ที่ใด คนทั้งหลายได้เห็นแล้ว เขาก็กิ้วโกรธกุมใส่โทษว่า ดูราอ้ายพราหมณ์ผู้ขี้ฮ้าย นายตูเจ้าพระเวสสันดร พวกสูมากวนขอสร้าง ไพฟ้าอ้างขับหนี ไปบวชเป็นฤๅษีอยู่ในป่าไม้ มึงพลอยเล่ามาถามหาทานไถ่ด้วยเหตุอันใด นี่จา นอ ว่าแล้วเขาก็เอาไม้ค้อนก้อนดินไล่ขนาบกำหาบด้วยเสียงแข็ง อีเฒ่าตาแดงตกใจสะท้าน อีเฒ่าย้านแล่นเข้าป่าคมโซม คมโซม เทวดาบันดลใจให้พราหมณ์ไปแม่นซอง เขาว่าตาบอดขี้แม่นปอง คือพราหมณ์วันนั้นแลนา โกกาสุนัขขา มานายพรานเจตบุตรเหลียวเห็นพราหมณ์โฉมบ่งามฮูปฮ้าย นุ่งผ้าลายพอกพลอยคือเสือ หมาเขาเฝือเห่าล้อม แล่นเข้าอ้อมทางหน้าทางหลัง อีเฒ่าขี้ถังกลัวตาย หมาไล่หยาบหยาบ ตัวหนึ่งชื่อว่าอ้ายพิฆาต มังเก่งกาจอาจหาญ ไล่กวางฟ้านและหมีเหม็น ขโยงเต้นขบถงพราหมณ์ขาด ข้าวสารหยาดเหี่ยห้วย ตัวหนึ่งชื่อว่าอ้ายสายธนูขาด ธรรมชาติมาดี ขโยงเต้นขบวีพราหมณ์ขาดเป็นปอง ตัวหนึ่งชื่อว่าอ้ายปืนข้ามห้อง ขโยงเต้นขบขนองพราหมณ์ ตัวหนึ่งชื่อว่าอ้ายกล้าหน้าลงล้าน พาเจ้าของมันหาญสุดทะยิง ได้ทุกสิ่งบ่มีค่า เห็นพราหมณ์มาซี้ซุบซี้ซุบ ขโยงเต้นขบคุบตาพราหมณ์ ตัวหนึ่งชื่อว่าบักผักแผ้ว แล่นสอดแซวขบไม้เฒ่าอีตาพราหมณ์ ตัวหนึ่งชื่อว่าอ้ายหูตาบ มันได้คาบมันก็บ่มีวาง สันผ้าไงข้าง มันจึงวางออกได้ ตัวหนึ่งชื่อว่าอ้ายตาถอก สูง 3 ศอกจึงมื่นตา สูง 3 วาจึงมีแข้ว 7 ปีแล้วมันจึงเห่า ตีนมันย่ำหัวเต่า ปากมันเห่าหาแล่น ตามันแหงนหาเผิ่งหาตอ หางมันหย่อเข้าฮูขบงูปู หูมันฟังเจ้าของมันเฮียก ก้นขี้มันเจียกเอาหมูเอากวาง เห็นพราหมณ์มาแล่นใส่ ตัวหนึ่งชื่อว่าอีแดง นายพรานแพงสุดทะยิง เข้าป่าสิ่งลมพัด แล่นลัดล้อมเฒ่าตาพราหมณ์ ตัวหนึ่งชื่อว่าอ้ายหางงอหางงอด นายพรานหยอดเหล็กใส่หลัง มันเฮ็ดลังงั่งยิงแข้ว ตัวหนึ่งชื่อว่าอ้ายตาเบือน มันเฮ็ดแซ่เซื่อนเหมือนดังจักเห่า ตัวนี้แม่นหมาเก่าของนายพราน ตัวหนึ่งชื่อว่าอ้ายลักล้าน แห่งทะยานขึ้นต้นไม้ มันคาบได้ก็บ่มีวาง หมาทั้งหลายฝูงนั้น ตัวมีคุณสามประการ เต้นปานฟ้าน หาญปานเสือออกเหล่า เห็นพราหมณ์มามันจึงเห่าโว่โว่ พราหมณ์เฒ่าบ่ซ้าหีบขึ้นต้นไม้ โดยพลันสองมือจับงาสั้น สองตีนยันงาเข่า ไม้ค้อนเฒ่าแกว่ง กวัดแกว่งไปมา กล่าวว่าเสนา เสนา หมาขี้ขลาด มาไล่หยาดขบถงกู ดูบ่ดีบ่งาม พราหมณ์จึงหำเพิงก้นถง คำเบิ่งก้นถงก็มาหัว หัวผักบัวเหี่ยสะสาย จมเสียดายถาดทองแดง และโบกหมากกูก็เสีย วีลายลายแกว่งหินกูก็เสีย สุดไล่หินและยุงกูก็เสีย ครกไม้ยูงตำหมากปากกว้าง ได้ 3 กำมือกูก็เสีย ดูปลาปากไม้จิ้มแข้วกูก็เสีย มีดปอกแห้วด้าม มีดปอกแห้วด้ามขดกูก็เสีย หนวดปลากดแหย่หูกูก็เสีย ใบสะพลูผักอีเลิดกูก็เสีย ของประเสริฐอยู่ก้นถงกูก็เสีย ว่าหว่านคงแต่อีปูกูก็เสีย ไม้ถูหลังใส่ต่างมือกูก็เสีย ยาขยื้อ กับน้ำมันงาทาเอ็นขนองกูก็เสีย กองข้าวขาดสารลายค่า สารลายคำกูก็เสีย ใบยาดำก็กองไม้ไผ่กูก็เสีย ค้อนตะโปงไล่ตีแมวกูก็เสีย ถ้วยปากบิณฑ์ ใส่ผักหมแกง แกงขม ข้าวเปียกกูก็เสีย หมากเขือกับปลา กับปลาบ่ำ น้ำแจ่วกับซี้นต้ม ส้มปลาปาก หมากขามเปียกใส่น้ำอ้อยกูก็เสีย มีดน้อยๆ ด้ามเขาควายแต่อีปู่กูก็เสีย เสียทั้งยาไอกัดเสลดสะเอมเทศเป็นฮากซ่อมแซมกูก็เสีย เสียทั้งของปูนอนแทนสาดเสื่อ เมื่อบ่จมลือก็ยังเล่าเสียดาย เสียทั้งเหล็กไฟดวงดีขนาด ต่อยพ่อแขนกิดแขนขาด จึงขาดลาดออกแต่ละแสง ตะวันแดงก็จึงได้หนึ่งเข่า อันนั้นกูก็เสีย คือลือหินตับเสือ หมากเขือกับส้มโอ แมงวันตอมโพโพ กูก็เสีย เสียหมดเสียเสี้ยง เสียทั้งโอ พุทโธดี อ้ายซุยเอ้ย ผ้าน้อยๆ ปานทอหวี กูก็เสีย ขวานดวงดี แต่อีปู่กูแพงไว้ผ้าฟืน กูก็เสีย ผักจืนมันหมูพร้าว กล้วยง้าวสุกทั้งเครือ ก้อนเกลือกับข้าวใหม่ ไม้เถ้าใส่น้ำมันงา มีค่าได้พันเก้า ของเก่าแต่ปฐมกูก็เสีย ข้าวหนมตาควายและข้าวคั่ว เสียมลั่วและเสียมหลวงกูก็เสีย เสียทั้งกระบวยตักน้ำ เคาะขอดซ้ำบ่พอ ตัวบ่ตาย เสียของหลายกว่าเก่า ได้แล้วเล่าพลอยเสีย เพิ่นว่าได้ก็บ่ทอเสียแลน้อ กูคืนเมือเฮือนเมียหลวงจักจ่ม อีเจ้านางน้อยบ่ฮ้างว่าจักบ่ห่มผ้า และนอนนำแลน้อ โอ้น้อ หลอนว่าไปเสียผ้าสบายดำน้อยๆ ลายพอกพลอยอันเจ้านางน้อยแต่งใส่ถุงมานั้น หลอนจักกั้นใจตาย เสียของหลายดีทอแม่นอันอื่น แพงลื่นหล่นคือผ้าผืนเดียวนี่แล ว่าโอ้น้อ เสียที่ใดนี่จาน้อ หรือว่าฮู้ หรือว่ากูข้ามขอนบ่หม่ม ล้มค่อยๆ ก้นขี้ทั้งแห้งๆ นั่นหรือ หรือว่าเสียที่หมาทั้งหลายไล่คาบคะนอง หมาจองหน้าดึงหลัง นั่นหรือ หรือว่าเมื่อกูลงเฮือนมายามพ่อดี กูบ่ได้คำนับผีหลวงกำตะวันออก กูบ่ได้พอกผีหลวงกำตะวันตก เมื่อกูลงเฮือนมาไก่กะตากเบื้องขวา หมาจามไอเบื้องซ้าย เคราะห์ฮ้าย เคราะห์กูฮ้ายเหลือวิสัยแท้น้อ เมื่อกูหลงไปเมืองแก้วประเชไซ เขาก็ไล่ตีกู หากเป็นลางมาแต่หัวทีแลนา เมื่อกูมายังได้จ่มคาถา เมื่อกูมาก็ยังได้จ่มคาถายามพายค่ำ กูก็มาลืมลำดูเสียแลนา เมื่อพราหมณ์ขึ้นต้นไม้จ่มพุ่มๆ อยู่ดังนั้น ประชุมคาถาว่า โก เม ราชปุตโต มหาราชา ดังนี้เป็นเค้าพญาเวสสันดรตนใด เป็นที่เพิ่งแก่กษัตริย์ เหมือนดังน้ำมหาสมุทรอันใสสะอาดปราศจากมลทิน เป็นที่กินและที่อาบแห่งกษัตริย์ทั้งหลาย และมีฉันใด ผู้ใดแลมาบอกที่อยู่แห่งพระเวสสันดรตนเจ้า ผู้ใดแลมาบอกที่อยู่แห่งพญาเวสสันดรเจ้าตนนั้น ก็เพิ่งว่าจักได้มีความสุขได้ยิ่งนักหนาแท้ดีหลีนา เมื่อพราหมณ์จ่มฮ่ำไห้อยู่นั้น บั้นนายพรานเจตบุตรสุตตวาได้ยินดังนั้นก็ห่มเพิ่งว่า สู่มื้อสู่มื้อหมาบ่ฮ้อนเห่า มื้อนี้บ่ แม่นเต่าก็แม่นแล่น เสียงเห่าแหงน เสียงเห่าแหน บ่แม่นแล่นก็หลงว่ากะฮอก เสียงเห่าวอกวอก บ่แม่นกะฮอก ก็แลงว่า ก็หลอนว่าเป็นหมูแลนา อันนี้เห่าเต้นเต้น บ่แม่นเม่นก็แม่นเสือ นายพรานเนื้อบ่ซ้าฮีบ อวยหน้าด่วนพลัน ผันไปถึงที่ใกล้ เหลียวเบิ่งทางใต้ก็บ่เห็นเสือ เหลียวเบิ่งทางเหนือก็บ่เห็นเต่า เห็นแต่หมาเห่าทะยานเต้นเบิ่งทาง พรานเบิ่งไปเบิ่งมาก็เห็นแต่อีเฒ่านั่งเข้าเมาอยู่คมโซม มือโจมขาลูบท้องน้อย พรานจึงคอยพิจารณา คันว่าแม่นคนก็มาเป็นเข้าเมา จักว่าแม่นผีเป่าก็มาบ่มีหาง จักว่าแม่นคนเที่ยวทางก็มาผางหาย พรานบ่ซ้าห่างหน้า ว่าสิยิง มันพูดบ่จริง เสียงแข็งเสียงกล้า ดูว่าดูลาอ้ายพราหมณ์เฒ่า มึงบ่ต้องเว้าถามถึงพระเจ้าเวสสันดร มึงบ่มาหลอนว่าจักได้ขอเอาเมียและลูก แท้ดีหลี อะยังสาโร อันว่าปืนเล่มนี้กูทาด้วยหนอง กูจักยิงใส่ท้องแฮงมึง ให้พิษปืนดูดกินยังเลือด และกูจักเชือดเอาหมากหัวใจ และหมากไขสันหลังกับทั้งลูกตา เอาไปบูชาพลีกรรมแก่เทวดาอันรักษาป่านี้ มึงบ่ฮอนว่าจักได้เห็นหน้าพระเวสสันดรเจ้าแท้ดีหลีนา เมื่อสุยสกาได้ยินนายพรานเจตบุตรนาบเสียงแข็ง ย่อธนูแยงว่าจักยิงดังนั้น อีเฒ่าก็สะบั้นสั่นซ้ายไปมา กลัวแต่มรณามาฮอด อีเฒ่าก็คิดถึงแต่ยอดคาถา ห้วยอาคมอยู่เทิงปลายไม้ว่า อมกังขา ขากัง กะขา ขะคา ขากังสหับ ให้กลับปลายปืน มึงลงไปทางใต้ บาดมึงไง่ให้ขาหน้ามึงหัก บาดมึงซักให้สายหน้ามึงขาด ให้หน้าไม้ฟาด หัวมึงอิง อมสลังงัก อมสลังงัง ยิงใส่ฮูดาก กูก็บ่มีคัน อมสะหมเพิก พราหมณ์เฒ่าลำเลิกเสียงแข็งว่า อีเฒ่าคน อีเฒ่าตนควรฆ่าล้าน อีเฒ่าอยู่ในบ้านพระบรมศรีชนชัย อีเฒ่าเป็นคนใส่ใน ไปเป็นคนสั่นในเข้าออก ถอกหม้อขี้วันละสามเวลา อีเฒ่าเป็นทูตาคนใส่ ไปเชิญพระบาทไท้เจ้าพระเวสสันดร ให้เมือเสวยนครของเก่า เป็นเจ้าเล่าสองทีตามประเวณีของคนผู้ฉลาด เป็นนักปราชญ์แต่ภายหลัง บ่ฮอนซังและเครื่องเคียด บ่ฮอนบังเบียดตน บ่ควรบังเบียดคนให้สืบข่าว บ่คอนบังเบียดคนใส่สืบข่าวสารแลนา ตังสุตวา นายพรานเจตบุตรได้ยินเฒ่าพิรุธกล่าวมุสา หมดกังขาบ่สงสัย ซื่อว่าพราหมณ์จักเข้าไป เชื่อว่าพราหมณ์จักเข้าไปเป็นประโยชน์ ขอลุกขโทษแก่พราหมณ์ หีบพับหาพี่ หีบผันหาบ่ปล่อยไว้ หักฟดใหม่มาปูแทนพรม เชิญเฒ่าอุดมลงมานั่ง แล้วจงสนทนากล่าวเป็นสัมโมทนียคาถาว่า ปิยัสสะ เม ปิโย ทูโต ปัณณปัตตัง ทะทามิ เต ดังนี้เป็นข่าว ดูรา ดูรา ท่านพราหมณ์ ท่านมากล่าวคำงามว่าเป็นคนใช้แห่งพระกษัตริย์ไทยทั้งสองพระองค์ ทั้งสองพระองค์ ปิโย ก็เป็นที่ฮักจำเริญใจแก่เฮา ผู้อยู่ในพงไพรทุกค่ำเช้า เฮาจักให้ห่อข้าวและสิ้นปลา กับทั้งขากระถ้วยแห้ง อันกระแด้งไปด้วยแดดและเปลวไฟ กับทั้งกระทิน้ำเพลิงไหม้ กับทั้งกระทิงน้ำเพลิงไหม้ เฮามักใค่ให้ทานกินตามทางไปตลอดตราบเท่าไปฮอดเจ้าอจุตรสี หนทางมีในทางใด เฮาจักซี้ไปบอกแก่ทานในที่นั้น บ่กังขา สูสกะปัพพัง อันประดับประดาด้วยคาถา 79 พระคาถา นิฏฐิตัง ก็เสด็จบริบูรณ์ควรเท่านี้ก็แล พราหมณ์ขี้ตั๋ว ตลก พราหมณ์นี่มีคำ มีบุญบารมีก็คืออาศัยความฉลาดตรงที่ว่าเมื่อเข้าตาจนแล้วก็เลยโกหก พราหมณ์ เขาเรียกอะไร นายพรานเจตบุตรบอกว่า เป็นผู้ไปส่งสารเพื่อจะเชิญพระเวสสันดรกลับไปครองราชย์ เห็นไหม ตกลงก็เลย โดยที่ยกเอาไอ้กระบอกไม้ไผ่ ถือว่าเป็นไอ้ เขาเรียกว่าเป็นใส่ข่าวสารน่ะนะ ใส่ถึงสาร เป็นของใส่สาร สมัยก่อนเนี่ยโยมพ่อเป็นผู้ช่วยผู้ใหญ่บ้าน ได้นำ เขาเรียกว่ากระบั้งยาวๆ อย่างนี้นะ ใส่หนังสือต่างๆ ลงใน แล้วก็ปิด เพราะว่าหาร่มหาอะไรลำบากเวลามีฝนตกนะ นั่นแหละ นี่ก็เหมือนกัน พราหมณ์คนนี้ก็ทำทำนองนั้นแหละ แล้วเสร็จแล้วก็ปรากฏว่านายพรานเจตบุตรก็เชื่อทุกอย่าง เป็นเรียกว่าเป็นบารมี เมื่อเข้าตาจนก็อ้างถึงผู้หลักผู้ใหญ่ เสร็จแล้วก็หลงเชื่อเข้า ก็เลยบอกชี้ทางไป เมื่อไปถึงข้างหน้านี้ก็จะมีอจุตฤๅษี ก็ให้ถามท่านก็แล้วกัน แล้วก็เรียกว่าให้นอนค้างอยู่กับนายพรานเจตบุตรหนึ่งคืน แล้วชี้ทางให้ตอนเช้า นั่นแหละตามเรื่องนะ อันนี้ก็ถือว่าเป็นเรื่องที่เรียกว่ามันเป็น เขาเรียกอะไร เรื่องบ้านๆ แต่ในขณะเดียวกันกินความลึกซึ้ง แล้วก็ถือว่าเป็นอะไรอะ กัณฑ์เทศน์ หรือว่าเป็นการเขียนที่เรียกว่ามีเหตุมีผล มีชั้นมีเชิง แล้วในขณะเดียวกันไม่มีคำโกรธโกธากันหนักหนา หาทางแก้ไขปัญหาด้วยกัน นั่นเลยว่าชีวิตนะ ชีวิตของเรามันก็มีเท่านั้น ก็ขออนุโมทนาญาติโยม ในนามคณะสงฆ์วัดยานนาวา ในการนี้อาตมาภาพขออนุโมทนาในกุศลเจตนาของญาติโยมทุกๆ ท่านที่เป็นเจ้าภาพกัน หรือที่ได้มาฟังเทศน์ในวันนี้ ด้วยอำนาจคุณพระศรีรัตนตรัยและบุญกุศลที่ญาติโยมได้บำเพ็ญมาแล้วตั้งแต่อดีตจนกระทั่งปัจจุบัน พึงมารวมกันเป็นตปะเดชะให้ญาติโยมทุกท่านจงเป็นผู้นิราศร้างห่างหายภัยพิบัติอุปัทวันตราย มีพลานามัยสมบูรณ์ มีสติปัญญาดี และเจริญด้วยจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ คุณสารสมบัติ ปรารถนาสิ่งใดที่ไม่เหลือวิสัย และประกอบชอบธรรม ขอสิ่งนั้นจงสำเร็จแก่ญาติโยมทุกท่านทุกคนเทอญ